హాయ్ ఫ్రెండ్స్, వెల్కమ్ బ్యాక్ టు మై ఛానల్ ఎస్బీ పరివార్ ఛానల్. నేను మీ సరిత మానాల. ఫ్రెండ్స్, ఎట్లున్నారు? నేనైతే చాలా బాగున్నాను. ఈరోజు ఒక మార్చ్ టిప్ తీసుకొచ్చాను. ఫ్రెండ్స్, మనకి సర్ది అయిందనుకోండి, అంటే జలుబు అయింది, దగ్గు వస్తుంది, మనకి లోపలంతా కఫం నిండిపోయి గొంతు నొప్పి వచ్చి చెస్ట్ పెయిన్ వచ్చి ఆయాసం వస్తున్నట్టు ఊపిరి ఆడనట్టు అనిపించినప్పుడు మనము ఇంట్లో చిన్న హోమ్ రెమెడీస్ చేసుకోవచ్చండి. సో ఈరోజు నేను చాలా చిన్న టిప్ చెప్తున్నానండి. దీనివల్ల మనకి మంచి బలం వస్తుంది, మనకు కోల్డ్తో ఉన్నటి ప్రాబ్లమ్స్ అన్నీ పోతాయి, నైట్ మంచి నిద్ర కూడా పడుతుందండి. కేవలం మనము 3 రోజులు లేదా 5 రోజులు, రోజుకు 2 పూటలు ఇది తాగితే చాలా బాగుంటుంది. నేను ఏం చేశానంటే ఒక పూటకు చేస్తున్నానండి. 1 కప్పు పాలు తీసుకున్నాను, అందులో ఒక 6-7 మిరియాలు దంచేసానండి. ఇన్ని మిరియాలు వేస్తే మనకి ఏమైనా వేడవుతుందని భయపడకండి. ఎందుకంటే మనకి కోల్డ్ అన్నప్పుడు అంటే చాలా చల్లగా ఉంటేనే కదా మనకి సర్ది అనేది అవుతుంది. సో దానికి ఈ వేడి బ్యాలెన్స్ చేస్తుంది. నెక్స్ట్ వచ్చేసి నేను ఏం చేస్తున్నానో పసుపు వేసానండి. ఇది ఇంట్లో మనము పట్టించిన పసుపు అండి. బయట నుంచి కొనుక్కొచ్చిన పసుపు అయితే కొంచెం జాగ్రత్తగా ఉండాలి. ఎందుకంటే అందులో కలర్స్ వేస్తారు, ప్రిజర్వేటివ్స్ వేస్తారు. తగ్గుదో తెలీదు. ఇంట్లో పట్టించిన పసుపు లేకపోతే మీరు పసుపు కొమ్మలు లేదా పచ్చి పసుపు కూడా దొరుకుతుంది, అవి దంచేసినా పర్వాలేదండి. సో ఇలా వేసుకొని మనం తాగడం వల్ల మనకి హెల్త్ బెనిఫిట్స్ చాలా ఉంటాయండి. నిద్ర మంచి పడుతుంది, గొంతు నొప్పి పోతుంది, సర్ది తగ్గుతుంది, చాలా బాగుంటుంది. దీంతో పాటు మీరు రోజు ఏం చేస్తారంటే హాట్ వాటర్ తాగండి, స్టీమ్ తీసుకోండి, కషాయాలు తాగండి. మీకు చాలా మంచి హెల్త్ బెనిఫిట్స్ ఉంటాయి. తొందరగా క్యూర్ అవుతుందండి కోల్డ్ అండ్ కాఫ్ అండ్ లంగ్స్ ఇన్ఫెక్షన్. సో ఫ్రెండ్స్, ఇప్పుడైతే రెడీ అయిపోయింది. చూడండి ఎంత మంచి కలర్లో ఉందో, గోల్డెన్ కలర్లో ఉంది. దీన్ని గోల్డెన్ మిల్క్ అనుకోవచ్చు. సో ఫ్రెండ్స్, ఇది మనము 3 డేస్ లేదా 5 డేస్ 2 టైమ్స్ తాగాలి. మార్నింగ్ నైట్ తాగితే చాలా మంచిగా ఉంటుంది. ఇందులో నేను ఏమి వేయలేదండి. అంటే స్వీట్నర్ కోసం మీరు బెల్లం వేసుకోవచ్చు, హనీ వేసుకోవచ్చు, పటిక బెల్లం వేసుకోవచ్చు. మీ ఇష్టం అండి, మీకు ఏది టేస్టీగా అనిపిస్తే అది వేసుకోండి. చక్కెర మాత్రం వేసుకోకండి ప్లీజ్, చెప్తున్నాను, కొంచెం తగ్గించండి. ఓకే ఫ్రెండ్స్, ఇంకో వీడియోతో మళ్ళీ వచ్చేస్తాను. బాయ్.